අද කාලේ ලොකු පොඩි හැමෝම වගේ ඉංග්‍රීසි කතා කරන්න ගොඩක් කැමතියි. ඉතින් මේ වීඩියෝ තුලින් දරුවොත් එක්ක කතා කරන්න පුළුවන් සරල ඉංග්‍රීසි වාක්‍ය 30ක් ඉගෙන ගමු. Wake up නැගිටින්න. Wake up නැගිටින්න. Are you still sleeping? ඔයා තවම නිදිද? Are you still sleeping? ඔයා තාම නිදිද? Brush your teeth. ඔයාගේ දත් මැද ගන්න. Brush your teeth. ඔයාගේ දත් ටික මැද ගන්න. Wash your face. ඔයාගේ මූණ සෝද ගන්න. Wash your face. ඔයාගේ මූණ හොද ගන්න. Take a bath. නා ගන්න. Take a bath. නාන්න. Get dressed. ඇඳ ගන්න. Get dressed. ඇඳ ගන්න. Put on your shoes. ඔයාගේ සපත්තු දාගන්න. Put on your shoes. ඔයාගේ සපත්තු දාගන්න. Tie the shoelaces. සපත්තු පටි බැඳගන්න. Tie the shoelaces. සපත්තු පටි ගැට ගසන්න. Wash your hands. ඔයාගේ අත් සෝද ගන්න. Wash your hands. ඔයාගේ අත් සෝද ගන්න. Look at me. මං දිහා බලන්න. Look at me. මං දිහා බලන්න. Hurry up. ඉක්මන් කරන්න. Hurry up. ඉක්මන් කරන්න. Come here will you? මෙතනට එන්නකෝ. Come here will you? මෙහෙ ටිකක් එන්නකෝ. Don't touch it. ඒක අල්ලන්න එපා. Don't touch it. ඒක අල්ලන්න එපා. Do you want to pee? ඔයාට චූ බරයිද? Do you want to pee? ඔයාට චූ බරයිද? Do you want to poop? ඔයාට කක්ක බරයිද? Do you want to poop? ඔයාට කක්ක බරයිද? Take off your sandals. ඔයාගේ සෙරෙප්පු ගලවන්න. Take off your sandals. ඔයාගේ සෙරෙප්පු ගලවන්න. Are you hungry? ඔයාට බඩගිනිද? Are you hungry? ඔයාට බඩගිනිද? Don't tell lies. බොරු කියන්න එපා. Don't tell lies. බොරු කියන්න එපා. Listen to me. මට ඇහුම්කන් දෙන්න. Listen to me. මට ඇහුම්කන් දෙන්න. Do you want to play? ඔයාට සෙල්ලම් කරන්න ඕනේද? Do you want to play? ඔයාට සෙල්ලම් කරන්න ඕනේද? Be careful. පරිස්සමෙන්. Be careful. පරිස්සමෙන්. Don't bite your nails. නියපොතු හපන්න එපා. Don't bite your nails. නියපොතු හපන්න එපා. Put your books in the bag. ඔයාගේ පොත් ටික බෑගයට දාගන්න. Put your books in the bag. ඔයාගේ පොත් ටික බෑගයට දාගන්න. Take a few more bites. තව ටිකක් කන්න. Take a few more bites. තව ටිකක් කන්න. What are you doing? ඔයා මොනවද කරන්නේ? What are you doing? ඔයා මොනවද කරන්නේ?
Don't drop the rice. බත් එක හලන්න එපා. Don't drop the rice. බත් එක හලන්න එපා. Keep it on the table. මේසෙ උඩින් තියන්න. Keep it on the table. ඒක මේසෙ උඩින් තියන්න. Go and sleep. ගිහින් නිදා ගන්න. Go and sleep. ගිහින් නිදා ගන්න. Don't run fast. හයියෙන් දුවන්න එපා. Don't run fast. හයියෙන් දුවන්න එපා. You will fall. ඔයාව වැටෙයි. You will fall. ඔයාව වැටෙයි. යාළුවනේ මේ වීඩියෝ එකට කැමති නම් ලයික් කරන්න, ෂෙයා කරන්න, කමෙන්ට් කරන්න. ඒ වගේම අනිවාර්යයෙන්ම සබ්ස්ක්‍රයිබ් කරන්න.